알파리? 한 마리가 계속 집벽에 나 쫓아다니 주위에. 나는 한 14마리가 쫓아다녔어 아까. 아니 어떻게 이렇게 그래도 쫓아다 말잖아. 응. 계속 쫓아다니. 근데 여긴 안 와. 여긴 안 와. 되게 신기해. 저 길가에서까지만 대박. 오고. 이거 봐, 얘 한 마리 계속. 와 대박. 집어넣는 거? 나한테 2대 맞았는데? 따라? 두 개가 많아. 우와. 상추. 이거 뭐야 이거? 아 이거 젓갈. 이거 뭐지 이거? 하나 반찬 밑반찬 김치랑. 다 싸워갔어. 음료수. 이거 다 꺼내면 안 되잖아. 하나씩 먹어야죠. 맥주 자기 음료수 빨간 거 아직 좋아하니까 안 먹었어. 음료수. 소세지? 소세지 그래 구워 먹어? 근데 뭐 꼬챙이 같은 거 있나 우리? 아 후라이팬 갖고 먹어야지. 아 그래? 치즈? 치즈는 왜 갖고 왔지? 볶음밥. 볶음밥 안 갖고 왔어. 어? 밥을 안 갖고 왔어. 그건 자기도 알고서도 안 챙겨온 거네. 아니 그건 잊어버렸어. 햇반도 안 샀네 우리? 아 햇반 챙겨왔어. 앞에 챙겨놨어? 햇반만 먹으면 되지. 여기다가 그러면 김치 넣고 우리가 볶아 먹자. 이건 뭐야 이거? 이거 기름장. 이건 뭐지? 깻잎. 왜? 가위. 응? 가위다 넣었는데? 일단 깜짝. 근데 너무 빠트린 게 테이블 하나 멘붕 됐어. 아니야 이거 난 이게 더 좋은데? 테이블 아니고? 프라이팬 이거 할까? 불? 됐다. 아 여기다 놓을까 이렇게? 뜨거우니까? 기름기. 멀찍이 놔둬. 여보 저기 보여? 얘는 하나 끄자. 뭐? 앞치마? 응. 앞치마도 쌌지. 앞치마를 싸. 안 먹어도 돼. 그냥 이렇게 해. 아니야 앞으로 나풀거려. 잠깐만. 너무 잠깐만, 세다, 여보. 불이 진짜. 이거를 좀 줄여야지 불을 이제. 엄청 세네 진짜. 가스를 오랫동안 씻기. 아 진짜 연기가 아까부터 나 태우는 걸까? 이게 맛있겠다. 서산 강에서 산 건데. 이제야. 우리 쓰레기 봉투 하나 있나? 그 빨간색 쓰레기 빨간색. 갖고 와. 기름 닦아갖고 거기다 넣게. 여기다 하나 펴놔. 이거 큰 거 이거 하나야? 이거 어디서 샀어? 입장하면 주잖아 원래. 아까 그 저기 뭐 저기서 사갖고 쓴 봉투는? 재활용. 근데 재활용 통이 옆에 있더라고. 여기다 놓을까? 그냥 고기 끌게요. 이거다 좀 뒤집은 거야. 근데 연기 안 온다고 이거 칸막이 설치하고 싶은데 이게 영상이 가려. 아주 불이 꺼지지 않으면 요거는 좀 예쁘자. 이게 연기가 일로 들어가는 거 아니야? 괜찮아. 모기장 안 해가지고 되나? 자기 야채 좋아하니까 야채 먹고요. 자리도 잘 말았는데. 어쩜 이렇게 자리를 잘 잡았을까요? 잡아야 되는데 왕모기. 목이 깊게 발랐다 여보. 발란지가 뭐야? 너무 야 역시 야영은 고기야. 이거를 움직이자 일로. 어떻게? 일로 더 와. 잠깐만. 이렇게 여기 있어요. 발자리를 일로 치우고. 잠깐만 이걸 치워야지. 이렇게? 응? 붓고 옮기고 뭐 언제 먹냐? 내가 싸줄게. 됐어 내가 쓸 거야 내 맘대로. 양파도 또 구워야 돼. 내가 굽게 그럼 자기 먹어. 줘. 고인 물 팬이 될 건데요. 고인물 팬 뭐 가위 좀 돼.
고인물 팽이 무슨 뜻이죠? 고인물. 응. 오래도록 팽이 되겠다는 아 얘기지. 정말로? 젊은 사람들 언어인가? 노인네들 못 알아들어. 오겹살 먹었어? 잘라주려고 그랬는데? 뭐야? 아, 기름 펴서 안 된다고. 오 갑자기 막 어두워지는데? 근데가 이렇게 하면 되니까. 아, 여기 해? 해 넘어갈 때 금방 넘어가자. 응. 아이고 어떡하냐. 이거 어떻게 보여주냐 이거. 그거 하나만 있는데? 나는 그냥 오뚜기가 좋아. 여보? 우리는 그냥 오뚜기가 좋아. 음료수 살것 같은데. 치즈 원하십니까? 응? 치즈 원하십니까? 원하시면 뭐합니다. 그럴까? 여기다가? 여기다 한 쪽에다가. 2,000개 지난 건데. 그거 나 위해서. 여기 뚜껑을 덮어야 되는데. 잘 먹겠습니다. 식사 맛있게 하세요. 냄비 끓여. 물 끓이게. 물 갖고 와야 되는데? 물 진라면 안 갖고 왔어. 짜파게티 갖고 왔잖아. 진라면이 없다고. 여보. 짜짜로니. 싱거워? 싱거우면 된장 좀 넣으면 돼. 쌈장. 내 밥도 가져가. 우와, 벌써 끓어. 화력 내봐. 벌써 화력은 좋은 거야. 좀 더 끓여야 되는 건가? 진짜 꺼야 돼? 너 어떻게 줘? 쪄 그냥 이렇게. 이쪽은 안 뜨겁다니까? 아 정말 뜨겁네. 뜨거워. 한 번 더 익어야 돼. 뜨거워서 됐다. 자, 누워서 잘 때? 계속했어. 잘했어. 축하해. 자기냐 여보 이것저것 먹어라. 야, 여보 조심해. 여기 있어 여보. 여보 자기 앞에 있어 조심해. 이거 지금 뭐라고? 응. 엄청 많은데? 나 이거 절어 왔어. 그게 다야? 많이 먹어. 너랑 거 생각하지 마. 기름 봐. 김치 여기 있어. 우와 냄새 죽인다. 무슨 냄새? 김치 냄새. 이거 맛있어 김치 도시락. 아 도시락 냄새가 그 추억의 도시락인데 이거 완전히. 니 잘 하시는 것 같아 나는. 이야. 잘 안 팔아. 이야 이거. 볶음밥 언제 먹어도 돼. 저거 잘 거야.
나 다 먹었어. 나 이제 배불러. 자기가 나중에 물 조금 더 넣은 만큼 남았어. 칠떡 안녕. 안녕. 잘 잤어?